홈세트 크리스마스 시리즈 언박싱을 해볼게요. 얘 제가 한정이랑 시즌 상품에 약한 편이라 이번엔 요 두 녀석을 밀어봅니다. 아, 나 부분은 안 돼요. 작은 별은 귀엽지만 뒤에 있으니까 뭐가 나올지 너무 설레요. 저번에 작은 별이라 귀여워서 더 그런 듯. 아, 잠깐만요. 익숙한 이 느낌은 이 둥글고 뾰족한지 아니지, 아닐 거야. 설마 아니겠죠? 이런 샤가 나 부분은 이미 있다고요. 사상 추후 언박싱 중다. 멘탈 회복이 필요해.